สบายดี สบายดีพี่น้องเอ้ย ฮอดแล้วค่ะ ฮอดด่าน กำลังสิข้ามแม่น้ำโขงไปฝั่งลาวเย็นๆ อย่าลืมนะ อันหัวใจหล่น หัวใจหล่นอยู่บนรถทัวร์แล้วตอนนี้นะ ทรายหลายบ่ทางหลัง เฮ้ย ทราย ไปเก็บหัวใจเขาได้ ข้างหลังน่ะ เอามาคืนเด้อ ข้ามไปแล้วเอามาคืนเด้อ อย่าว่าได้ไปเหยียบถิ่นเขาเก็บหรือได้เนาะ ฮอดบ้านแล้วเสียงแจ้นได้แล้วพี่น้องเอ๋ย ฮอดบ้านเฮาแล้วบ่ได้ย้านไผเพิ่นว่า ฮอดอันมุกดาหารตั้งแต่ตี 5 ตี 5 กว่าๆ เนาะ เฮาฮอดมุกฮอดแต่เก่าเดินมาจน 8 โมง นั่งรถทัวร์มาแต่อันหมอชิตกับว่าสิขอบคุณหมอชิตกับว่าได้ขอบคุณค่ะ มาเพราะว่าได้นั่งติดกับสาวเวียดนามค่ะ โอ้ย จะเป็นมันประมาณ ความคิดนะ กูได้นั่งกับผู้ชายใครแน่วะ มาฮอดบ้านเขาว่ายังมาหล่นอยู่รถทัวร์อยู่ไหม เออ ยังมาหล่นอยู่หม่องนี้ มาผัดได้นั่งกับสาวเวียดนามกับแม่นพี่ผู้ชายเขาสิงอีก หลายอยู่เด้อเนาะ เขาย่างมากันนำคนเวียดนามเขาเว้าภาษาลาว เอา แล้วอัน เราบ่ฮู้เด้ เขาก็ได้ว่าคนลาว ของเวียดนาม แล้วก็ ฮะ ผู้นั่งกับข่อยตอนนั่งมาแต่ขนาดน่ะ นั่งใส่โนนั่งเนาะ เออ ได้หรือเปล่าล่ะ เออ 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 มันจะนั่งเต้นแหละ นี่ ข่อยแย่งที่บ่เนี่ย นั่งนี่แหละ เราไปนั่ง ไม่ใช่ ข่อยก็จะเอาไปนั่งทางคนหลายแล้ว ไปรถซา บ่ เว้าเยอะ บ่ แล้วยันถือกำปั้นได้ เห็นว่าก็ได้ หน้าตาก็ยังบ่ทันได้ล้างยุ่มยุ่ม ไปก็ยังบ่ได้ล้างเอื้อนได้ล้าง ถือกำปั้นเขาเนาะ มีแต่เอามืออันนี้น้ำลายแล้วก็มาเช็ดตา เวลาอาบน้ำเอาว่าคือจูบเปียก บ่ บ่ มันเป็นผ้า นี่มันก็ บ่เอากระยา มันสิเห็นหมดอิหยัง หลานน่ะไปเฮ็ดงาน แล้วก็ไปอยู่ 3-4 มื้อ จะส่งกลับอีก ถ้าส่งกลับก็ส่งตัวเองเลยแล้วกลับ ว่าถ้าได้อ้าย บ่ทันออกวะ อ่ะ จากพวกเราพี่น้องเอ้ย ข้ามฝั่งโขงไปนำกันเย็นๆ ค่ะ ฮอดบ้านเลยค่ะ โดยสวัสดิภาพ ขอบคุณอ้ายเอื้อยทั้งหลายนะคะ ที่คอยเป็นห่วงตลอดทางเลย ฮอดแล้วค่ะ ตลอดปลอดภัยดี ฮอดแล้วเด้อ ทีแรกว่าสิลอยข้ามค่ะ ย่านน้ำโขงแห้ง เอา คิดซะว่าเมียโตโน่แล้วกัน คันข่อยลอยหนึ่งเดี๋ยวผมฮอดบ้านคันของคุณแล้วแหละ โอ้ย มันเป็นหมอกเลยเนาะ บ้านเฮานะ เริ่มอากาศเย็นแล้วได๋ อากาศเย็นแล้วพี่น้องค่ะ มีหมอกแล้วค่ะ หัวลมโวยวายแล้วนะคะ หนาวจ่อยๆ มาพัด พัดหมอกนี่ นี่ วันนี้จะได้เจอผู้ชายแล้ว เจอเลยเด้ในรถเมล์ รถทัวร์หลายๆ อยู่ โอ๊ย เพื่อกันการสูญหายนะครับ เครื่องรถนะครับ เครื่องรถ เอาลงจากรถทั้งหมดเลยนะครับ ก็ลงปั๊มพาสปอร์ตนะครับ เตรียมเอกสารหลักฐานพร้อมนะครับ เดินทาง ตม.ลาวนะครับ สำหรับผู้โดยสารนะครับ ที่มีสัมภาระสิ่งของใต้ท้องรถนะครับ ที่ขึ้นอยู่ด่านเมื่อกี้นะครับ หรือว่าขึ้นอยู่ บขส. ที่บ่ได้อยู่จุดคาราวานเข้าบริษัท หรือว่าผ่านด่านศูนย์ไทยศูนย์ลาวนะครับ ค่ะ ก็ลงปั๊มพาสปอร์ตนะครับ มาถือสัมภาระสิ่งของของตนเองนะครับ ผ่านด่าน ตม.นะครับ หลังจากนี้รถจะเข้าหาด่านภาษีนะครับ เอาลงเบิดบ่คะ เอาลงเบิดเลยบ่คะ ค่ะ ขอบคุณค่ะ ค่ะ ขอบคุณค่ะ ฮอดฝั่งแล้ว นั่งรอไปตลาดพี่น้องเอ้ย 40 บาท สิย่างเข็นบ่ไหว นั่งรอไปตลาด ขึ้นรถไปตลาด บ่ได้อาจจะได้ลงแต่เช้า เพราะว่ารถข้ามมาไว ที่จริงก็บ่ได้ไกลดอก ย่างไปก็ฮอด แต่ว่ากระเป๋าสองอันมันหนัก ก็เลยนั่งรอจะปวดแขน แล้วไปต่อรถอยู่ตลาด เอารถ ปากซอง ปากซองคันนี้บ่ แล้วขนมกันง่ายได้แล้ว ขนมกระปุก ของกระสอบกระเป๋า บ่มีแล้ว ขนมก็ซื้อแล้ว เอาที่แหลงเอาได้บ่ ขอบใจอ้าย ใส่ละเงิน 40 บาท คือมี 20 บาท คันบ่มีละให้ 100 แล้วได้ เซ็นไว้บ่ได้บ่ ขอบใจป้า ลูกสาวมาจากไทยนี่ ขอบใจจ้า โอ้ย ซอยถุงหนึ่ง 20 บาทไหม หนึ่งซื้อแล้ว หนึ่งซื้อแล้ว เอ้า มาแล้ว รถออกจากโมงนะนี่นะ 9 โมง 9 โมง โอ้ย ผู้บ่าวรอ รอก่อนสิซื้อ บ่มีเงินรอแล้ว นั่งนอนถ่าอยู่รถนี่แหละ เมื่อย รถออก 9 โมง ฮอดพุ้นสิจักโมง 11 โมงพุ้นบ่จัก 11 โมงครึ่ง เดินทางยากเด้อเดี๋ยวนี้ โอ้ย เมื่อยนำทางลาดยาง ว่าสิก็เอาถนนเขาเจ้ามาจุดนี้นะ มันโพด มันโพด 11 โมงฮอด สิลงไปทันนั่น ปลงศพอันยายบ่าวอ้อยบ่บุ ขนาดนี้เลย อาจสิบ่ทัน เพราะว่าลงฮอดปากซองก็ 11 โมง จากปากซองเมือบ้านอีก โอ้ย พอดีเที่ยงบ่ายเมื่อยลอยพอดีบ่ได้ไป ฮอด ข้าวเจ้าข้าวยันบ่ทันลูกค้าพุ้น น้องกลางน้องใสนะคะ เดี๋ยวแหละ เจ้าไปทางไหนหรือย่างไปทางพุ้น เออย่างไปแล้วบ่ เด้ พ้นมาแล้ว แอด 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 มาเร็วๆ แอด แอด ตัวนี้หาสั่งน้ำลังเนี่ยเป็นขอดมาซื้อให้แม่ เพิ่นว่า เออ ลืมแท้ๆ ว่ามันจะเต็มหมดเลยได้ ขอติดแก๊สแต่ว่า ปากซองเด้อ ปากซองเด้อ เฮ้ย ว้าย อยากมือ ผู้ว่าใครปากเท่อะ เพิ่นออกลูกแล้วก็เลยพา เดินทางหลายคน ทางมาหาเจ้าอะ คือใครปากเท่แล้วก็ ของให้น้องเนี่ย ขึ้นมา ขึ้นมา ปากซองเร็วๆ รถออก 9 โมง โอ้ย เมื่อย เอา เอาไปจ้า สบายดี เออ สบายดี จำน้องได้บ่ เปิดหมวกสิ โอ้ย เปิดผ้าสิล่ะ เปิดผ้าปิดปากสิล่ะ จักสิจำได้ จ๊ะเอ พากันมาบ่ แม่น พี่น้องเอ้ย ของบักหลายๆ สิมีหม่องนั่งบ่คะ นี่เนี่ยว่าท่านได้เต็ม แต่ว่าของอะเต็มแล้ว สิบ่ได้เหลือหม่องหน้าให้นั่งแล้วล่ะ อันนี้เฮาก็ 7 โมง 18 โมง พารถออกก็ 9 โมง โอ้ย ผ่านหาฮอดบ้านก็พอดี เที่ยงพอดีพี่น้องเอ้ย โอ้โห โอ้ นั่งรอรถออกก็มีเขาเป็นเงา ขนมข้าวโขบ เจ้าสิลงปากซอง เจ้าสั่งไปขายต่อนะฮะ เปล่า ทุกสิ่งอย่างค่ะ บ่มีหม่องนั่ง สิบ่มีหม่องนั่งแล้ว เหลือหม่องนั่งไว้ให้แหน่เด้อ แซ่บบ่ล่ะ หันหน้ามาดู แซ่บบ่ เอาบ่ปาเต้ เอาปาเต้เนี่ยนะ มันจังแซ่บเบิ่ง ใช่เลยขนม นี่ก้อนนี้มันจังแซ่บ เอาบ่ เนี่ย มีใส่ มีใส่ กินเบิดบ่บัดนี้ ฮะ มันมีใส่ได้ มันสิเหี่ยได้หั่นนั่น อ่ะพี่ ตัวนั้นสิจับให้แม่ จับให้มา เอากินตัวมีใส่ อ่ะ กิน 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 ตัวมีใส่บัดนี้ โอ้ย สิกินเบิดบ่เนาะ จังหวะนี้มัน กินเบิดบ่เนาะ เสือยังเหลือเท่านี้ กินดีๆ จ้ะ กินเอา กินเอาอะไร โอ้ เอาไม่แล้ว เล็บซอยไม่แล้วนี่ บ่งามแล้ว บ่พอแล้ว งามแล้ว งามหลายเขาสิมัก เอากินเอาไหม เร็วๆ กินให้เบิ่งดู เออ กินให้เบิ่งดู ยังเต็มปากอยู่ เขินบ่บัดนี้ อ่ะ กินโชว์ดู กินโชว์ดูบัดนี้ นอนกินได้ อ่ะ กินโชว์ รายการกินโชว์ เร็วๆ ขายได้หลายแล้วเฮ้ย มีแต่นางสาวพุ่มพวงซูซี่อ่ะ บ่ซื้อก็บ่ซื้อก็ฉันแน่ ฉันแน่อยู่ ไม่ใช่อะไร มันมาแล้ว ซื้อส้ม เอ้า บ่แม่นเฮาเคยไปเฮือนเจ้าอยู่บ่ วะ เคยไปเฮือนเจ้าอยู่บ่ ไปกับเขาไอ้เรื่องน่ะ แม่นบ่ พี่น้องเอ้ย มีอยู่สุเจนะคะ ของ แต่หลายก็เป็นข้าวจี่ บ่ได้หิวเด้อ ว่าสิขึ้น เทิงหลังคาอีก เทิงหลังคาอีกเต็ม เทิงหลังคาอีกเต็ม ไปส่งหลาน กินขนาด มันลงบ้านใดนี่ มันก็ลงอันปากซองนะ บ้านโนนวิไล เออ โนนวิไล บ้านยายตูน แซ่บบ่ฮัม แซ่บบ่ นอนกิน นอนกินอย่างเท่เลย บ่ได้ขอบใจเราซ้ำเนาะ กินเลย โอ้ ดึงไส้อีก ดึงไส้กินอีก โอ้ อ่ะ กินแซ่บๆ กินแซ่บๆ เร็วๆ กินอันนี้เลย บ่ได้เลือกอิหยัง กูกินได้หมดทุกอย่าง คูณ ได้ตัวไม่ใส่แล้วถิ่มเลยตัวนั้นละ เออ อ่ะ ใหญ่ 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 กินหมดผักหญ้า บ่ได้ถิ่มเลยนั่นน่ะ บ่ แล้วมัน โอ้ย มันก็บ่เสียของเลยขนาดนั้น มากินผัก ร้านผู้ขานี่เนาะ ให้มันไม่กินยาก ทำให้มันแหลกก็ได้ลูก มันติดคอ เอามาเบิ่งเด้อว่าสิกินเบิดบ่ จังหวะนี้นะ โอ้ ข้าวจี่หวานกับมันบักหลายเลย กินเบิดบ่เนาะ เห็นมื้อนั้นกัน แต่ต้องกินตัวนี้ให้เบิดก่อนนะ ขึ้นรถโดยสาร จังสิได้อันใหม่พี่ อันใหม่ยังหลายอยู่ แม่น เพิ่นคันกินบ่เบิดก็บ่ได้ กรุงเทพฯเนาะ ไปซื้อขนมให้แม่ให้มันกินแล้วก็เอาให้ เออ กิน กิน ผมมันก็กินตั้งแต่สวรรค์นี่พอดีฮอดบ่ลง โถ โถ ก่อนกลับบ้านพี่น้องเอ๋ย มานั่งเบิ่งหลานน้อย กินแซ่บ กินข้าวจี่ปาเต้ กินอย่างอร็ดอร่อย กินเร็วๆ นะแม่ กัดใส่ โอ้โห แซ่บแท้ แซ่บอร่อย หารถออกก็ 9 โมง ผู้หาฮอดบ้านก็ประมาณ 11 โมง มาบ้านใด ค่อยลงทางหนองบัวไปแล้ว หนองบัว นี่เขาขึ้นมาละ กินข้าวจี่ก่อน อันนี้ก็เบิดบักหลายแล้ว เยื่อมือเขา กินข้าวมาแล้วได้ อ่ะ กินข้าวกับเก้งบ่เนี่ย ได้ลบเที่ยวกินข้าว กินแล้วก็กินน้ำลง ว่าไปโรงเรียนน่ะ ต่อข้าวไปนำพ่อ กินน้ำมันทาน กินน้ำมันทาน โอ้ย กินสิส่งแตกเป้าพุ้น ขาคือบ่ไหม้ กินสิส่งแตกเป้า โพด สิบแล้วสิแตกจากกัน โอ้ย ยังเมื่อเด้ฮะ นั่นออกนะ แม่นแต่น้องแซว เพราะว่าฮอดตั้งแต่ตี 5 พี่น้องเอ้ย ฮอดมุกดาหารน่ะ ตี 5 กว่าๆ ได้ข้ามไว้นะ มื้อนี้พี่น้องได้ข้ามไว้เลย คนบ่หลาย บ่จักเขาสิให้ข้ามไว้ ก็ รถแต่เก่ามันเต็มเด้ อันนี้บ่ได้เต็มปานใดในรถ มาพี่ละคันนี่ละสิออก ฟ้าวขึ้นมา ปากซองคันนี้เด้อ ปากซองเด้อ ปากซอง เป็นแอดรถเนาะ แอดรถสาวสวยนะคะ สวย สวยไปเบิด รถสิออกเลยเด้อ ใกล้เลยเด้อ ใกล้เลยเด้อ ปากซอง เผาเด้อ เผาเด้อ ไว้พ่อใหญ่ ไว้ไว้ อ่ะ ขึ้นมาแม่ใหญ่ ขึ้นทางนั้นก็ได้ ทางนั้นน่ะ เออ เดี๋ยวเขาจะจัดให้ จะให้เท่าไหร่ รถสิออก 9 โมงแล้ว รถสิออก 9 โมง ได้ผลไม้ พ่อใหญ่จนเบิ่งโมง เร่งพ่อใหญ่หลายเหรอ ฮะ มันให้เลยเด้ เด้น้องลูกเจ้านะ สาวพุ่มพวงมาอีกแล้ว สาวพุ่มพวงดวงมณี ยังเอา แกงถั่วเหลืองขนม แกะมึงใส่เบิ่งได้เบา เอามาสู่ซาเฮานี่ หมักก็ได้ หลายๆ แล้วนี่ หลายเอาอีก เนาะ อุ้ย มันยังอันนี้ ต้ม ยังตัวเหลือง มีแต่ตัวเหลือง ตัวเหลือง อยากเป็นตัวดำบ่มีเบ้า เอาบ่ ใส่เอาถุงหนึ่ง ไม่ได้เร็วเถอะ เต็มเร็วหมดเลย จะต้มเอาแล้ว 5,000 5,000 เบ้า แซ่บเบ้า ใส่แมวเบ้า อ๋อ สิหมูกับตัวเลี้ยงแมวจะใส่บ่ใส่ เอามา 5,000 เก็บ สองอัน อันเดียว สองอัน 5,000 เออ โดย เอาก็เอา เอาเลยถุงหนึ่ง เออ ใช่ไหมนะ ซอยซาวพุ่มพวง โดย เอา นึกว่าสองถุงซั่นดอก อิ่มแล้วบ่ เอาอีกบ่ เอาอีกบ่นี่นะ ฮะ ยอมบ่ยอม สิได้เก็บไปส่ำนี้ก่อนพี่น้องเอ้ย รอรถออกประมาณ 9 โมงพุ้นแหละ หาฮอดบ้านก็พุ้นละ 11 โมง นั่งรอเบิ่งหลานน้อยกินขนมปาเต้ไปทางๆ ซะก่อนนะพี่จ๋า คลิปหน้าฮอดบ้านพี่น้องค่ะ ฮอดบ้านแล้วค่ะ ปากซองเด้อ ปากซองเด้อ ไว้เด้อ รถสิออกแล้ว นั่นได้อันใหม่อีกแล้ว ได้อันใหม่อีกแล้ว ได้อันใหม่อีกแล้ว เอาแกะ แกะ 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 คนยังมากินเก่งแท้ เก่งนะ สิแหกเสี่ยวแหกนนอยู่นี่ขนาดนี้ เอาบ่ เอาเสี่ยวบ่ เอาบ่เสี่ยว เอาบ่เสี่ยว เสี่ยวกับคัน บ่ปากคือกันอีก โอ้ย โอ้ย บ่เป็นตากินเถอะเด้ เดี๋ยวนะ มีใส่อยู่บ่ล่ะ ว่านี่นะ อุ้ย นี่ใช้แต่ใส่เพิ่นนะ นั่งย่างมาใหม่ดู เดี๋ยวเขาเผานั่ง แซ่บบ่ บ่แม่น บ่แซ่บเพิ่นว่า บ่แซ่บก็กินให้หมด โอ้ย บ่แซ่บบ่แม่น คันบ่ซื้อเบิ่งก็บ่ฮู้เนาะ ใจหลอนมึงเอ้ย นี่มันบ่คือบ้านเฮาเฮ็ดหั่นนะ บ่ได้มีใส่ บ้านเฮาเฮ็ด เออ บ้านนาปงเขาเจ้าเฮ็ดนั่นแซ่บอยู่เด้ ถ้าบ้านนาปงเขาเฮ็ด โอ้ย จนหมอบอกว่าบ่แซ่บ แล้วแหละขนาดนั้นน่ะ ก็เบิดเท่านั้นแหละ บ่แซ่บมัน